పలకరిస్తే పులకరం మనమే చిన్నటువంటి పెద్దటి దేవరాడా చూస్తానికే ఉండి దునపోతురక్క అన్నం పనికుంటే సున్నం పనికి లేదు, సున్నం పనికుంటే అన్నం పనికి లేదు. ఆ యొక్క మల్లయ్య వదినే మోహిని అక్క మనైనాద బట్టల సీరలన్నీ ఇప్పింది ఆ యొక్క దయ్యం లెక్క భూత లెక్క మల్లయ్య మీద పడుతున్నదమ్మా. గురుడు మల్లయ్య నా వదిన దగ్గర ఉంటున్నా నా పని బాగుండదు అనుకున్నాడు. విద్య తిమారం పెట్టడం నీ ఏమి ఎదురున కొన్ని శంకరు నీ ఆది చేయబట్టనమ్ము. నేను ఉంటనే పుట్టనంటే పుట్టమంటి రాదాయన కాపుల గర్భార పుట్టినందుకు వదిలే వాళ్ళ లెక్కమ్మా ఎల్లి బాధలు పెడుతుంది నాయన. నీవు తల్లి వంట తల్లివు కానీ నేను తగిన భార్య అని అంటుంది నాయు. నానా దేవదంగమయ్య నీ కరుణా కటాక్షం నా పైన ఉన్నట్టయితే 12 ధర్మాల కొల్లవారు ఏమన్నాడు దేవదంగమయ్య వేరట వరకల్ల శంకరుడు వైదెల్ల అసలు తిప్పినప్పుడే కామిని భూతం లెక్క యొక్క మామోయిన లెక్క ఎప్పుడుగా మల్లయ్య మీద పడి ఇక మొగ్గులాడుతున్నదో అక్కమ్మ. శివరాజు మల్లయ్య నాయో జల్లు మంట ముందు కుండే కుపిలు వదిలి డొక్కల కారు డొల్లు ఆడుతున్నది దేవరాజు మల్లునమ్మ మల్లయ్య రాజు మల్లునమ్మ రాజు మల్లయ్య లింగాల చెల్లనమ్మ భగవంతుడే ముఖమల్లు పెట్టినాడు రాజు మల్లన్న నాయన శంకర దేవదంగమయ్యో కాపుల్లో పుట్టనంటే నేను పుట్టనంటే కాపుల్లో పుట్టించి జంగమయ్యో ఎన్నెన్ని కష్టాలు నాకొచ్చనయ్యా ఎవరాదు మల్లునమ్మ మల్లయ్యో అడవిల్ల సందమమ్మ రాదు మల్లన్న అలా తీరబట్టునమ్మ ఓ దేవుడు ఓ తల్లి నీలమ్మ నీలమ్మ నువ్వయ్యేటప్పుడు నీలమ్మో ఎన్నెన్ని మాటలు చెప్పిపోతివమ్మా తమ్ముడు సంగయ్య రారా సంగయ్యో కచేరి మీదికెళ్ళి వచ్చేటప్పుడు రా ఎన్నో విధవులా చెప్పినావు ఈ మాట వినకుంటా సంగయ్యో ఉన్నాడు లోగిళ్ళకు నేనొస్తురా పౌవిధ మన్నువయ్యా మన్నువయ్యా వాడు వల్ల విధవల్లు వల్ల వయ్యరా నువ్వల్ల మాటలు రానా తమ్ముడా వేటికి సవాయరా సంగయ్యో ఉన్నారి లోగిళ్ళ లోగిళ్ళ తమ్ముడా పాపానికి ఎత్తుకుండ్రు అడవులురా దేవరాజు మల్లునమ్మ మల్లయ్యో ఓ తల్లి నీలమ్మ నీలమ్మో కాపుల్లో పుట్టి నేను నేను పెరిగి కాపుల్లో పుట్టి పెరిగి నీలమ్మో కాపుల కష్టమేమి నేను నిందనమ్మా వంచుకున్నా వంచుకుంటునే ఆడవిల్ల సందమమ్మ రాజు మల్లన్న కలకల కన్నీరుడమ్మేవుడు ఆరుగురు అందలు అందలొచ్చిరంటే ప్రాణాము తీస్తారేమో దేవుడు కాపుల్లో పుట్టి నేను నేను పెరిగి కాపుల పాకమేమి నేను వంచుకుంటున్నా నేను పుట్టి నేను పెరిగి ఓ దేవుడా
కాలిపోయిన కొల్లపూరి దంగమయ్యో, కదర్తోని కట్టినారా మానాయన, కూలిపోయిన కొల్లపూరి దంగమయ్యో, కుదిరించి కట్టిన నీలమ్మ, నాగన్ను నల్లూరు నన్నూరు, గుంటికాలు మున్నూరు మున్నూరు తల్లి, వేయిదారే గుంటికాలు ఓ దేవుడు, ఎదగొర్లు ఎయినూరు ఎయినూరు తల్లి, అరుగురి అందల లగ్గాలు చేసిన, అరుగురి అందల లగ్గాలు చేసిన, బతికే తింటినే నీలము, నాయన సంగమా దేవ సంగమయ్యా, శ్రీశైల శిఖరంబు శిఖరంబు మీద, అద్దను బడవిలోన బడవిలోన, వదిలిపెట్టి వస్తురా సంగమయ్యా, ఏమన్నా బాధ వస్తే మా నాయన, కలిసి తల మీద ఉంటానంటే, కోరితే కొంగుల పలు ఉంటానంటే, నాయన సంగమయ్యా దేవ సంగమయ్యా, చెప్పనన్న కొడితే మా నాయన, ఉరుకు నీకు జరుగుతుంది అన్నావు నాయన, నెత్తిల బరుగునాలి అన్నవయ్యో, బొగున నెత్తిలుంటే మా నాయన, బరువునేది అన్నము జంగమయ్యో, బరువెక్కడవాయే మా నాయన, బాజాది ఎక్కడవాయే జంగమయ్యో, కరుణా కటాక్షణ లేకపోయినా, శంకరుని యాది చేసుకుండడము, అయ్యోనే తమ్ముడా సంగయ్య, ముందర జరగాలరా సంగయ్య, ఎంతమంది తల్లి పిల్లలకు ఇడవాపి పుడితిన, ఎంతమంది అన్నదమ్ముల గడవాపి పుడితిన, ఈ యొక్క జన్మమూల భగవంతుడా, నీకు నాకు వాసనే నీలం, దేవరాజు మల్లనమ్మ మల్లయ్యో, అడవిల్ల సందమమ్మ భగవంతుడే, భగవంతుడే, ఈ బ్రహ్మ రుద్రుల సంగయ్యో, బరువై పుట్టినారా సంగయ్యో, ఏ దేవుని శాపమో ఈ శాపమమ్మో, ఎవరి శోకమో ఈ శోకమే, ఎట్టు తప్పించుకుందు సంగయ్యా, అడివాళ్ళ చేతిలో నా చేతిలోనో, కనవెళ్ళిపోతుందేమో సంగయ్యా, భూమి మీద వల్లవయ్యా వల్లవయ్యారా, నేను వచ్చేటప్పుడు నా తమ్ముడా, ఎన్నివన్నీ వరసక్రాలు ఎదురాయరా, మీ మాట శివుడు నేను ఎట్టబోదు తమ్మి, కాపుల పంపేం వంచుకుంటే భాగ్యమేం వంచుకుంటే తల్లి, పన్నారిలోకి వెళ్ళి ఆడివాళ్ళ మీద మళ్ళీ పోయే ఇంత పాపాన్ని కట్టుకుంటూ రా సంగా సంగయ్యా, ఆకాశం మీద సుక్కలు లెక్క పెట్టవచ్చు, సముద్రం నడిచే పడుగులు లెక్క పెట్టవచ్చు, అడ్డం తేనడు పొడుగు మురుడు ఆడదాని గర్భములు ఉన్న మరువ మరియు దేవతల తెలియదు సంగయ్యా, అక్కర రాని చుట్టం ఎందుకు, మొక్కితే మొరవేని దేవుడు ఎందుకు, ఎక్కితే నడవని గుర్రం ఎందుకు,
నాకు బాధ వచ్చినప్పుడు నా తల్లిదండ్రి ఆది ఆ యొక్క మాత్రం ఆదుకోదు నా తల్లిదండ్రి ఉండేందుకు లేకెందుకు నేను భక్తుని నాకు భగవంతుడు శంకరుడు నన్ను ఆ యొక్క మాత్రం పుట్టించిన వాడు శంకరుడు భక్తునికి బాధ వచ్చినప్పుడు భగవంతుడు ఉండి ఆదుకునేది ఎందుకు ఉండేందుకు లేకెందుకని తల్లిదండ్రిని ఆది చేసిండు మల్లయ్యో మల్లయ్యో మల్లాపురి పట్టణం లోపల భగవంతుడు మల్లయ్య కన్నీరు ఎండుకొండ శంకరునికి మాలేవులు అందింది పుట్టేటప్పుడే కాపుల్లో నేను పుట్టనన్నాడు మల్లన్న అదిగిచ్చి బుదిగిచ్చి అలా నేర్పిన నేర్పి నీలమ్మ యాదిరెడ్డి గర్భాల కొల్లపురి పట్టణంలో నేను పుట్టించిన నీకు ఏదన్నా బాధ కలిగితే నాయన శంకర అంటే తెలిసిన తన తల మీద ఉంటా కోరితే నీ కొంగు లోపల ఉంటా కొంగు బంగారం చేస్తాడు వాళ్ళ నాడు నేనన్నా మల్లయ్యని కాపుల్లా కొల్లపురి పట్టణంలో నేను పుట్టించిన నా కొడుకు మల్లయ్యని ఆడి వాళ్ళు వారి బాధ పెడుతున్నారే మగవాళ్ళు వచ్చినంటే నా కొడుకు మల్లయ్య తలని తలపండు తీస్తదేమో మల్లయ్య ప్రాణం పెట్టట్టుందని శంకరుడు రొమ్ముల చెమట తీసిండు రెండు గండవేరు పక్షులు గావించుండు పక్షులారా మల్లయ్య వదిన అక్కమ్మ గుంజులాడ కాడగా ఒక మాత్రం కంట కూడా మీద నిలబడాలి మనిషి వచ్చి పరదసాటున మాట్లాడిన విధంగా మీరు పలుకులు పలకాలని చెప్పిండు ఆ గండవేరు పక్షులు వచ్చినాయి ఆ యొక్క ఇంటి ముందర కంట కూడా నీళ్ళ మీద నిలబడి మనుషులే మాట్లాడుతున్నాయి కిలకిల నవ్వుతున్నవి నీ గుడ్లు కోలిపోను పాపలు అవసిపోను ఎంత పాపానికి ఎత్తుకున్నవే నీ కళ్ళకు పొరలు వచ్చినాయి మాత్రమైన మరిదంటే కడుపులో పుట్టిన కొడుకు అనుకో ఇవాళ నీ కళ్ళకు పొరలు వచ్చి మరిది నిన్ను అష్ట కష్టాలు పెడుతున్నావు నీ మస్తి మాదుల పాలు గాను నీ బుద్ధి మాత్రమైన ఒక భూమి పాలు గాను పోవాలంటే ఊరి లోపల మాత్రం జనాభా లేదా 18 నీతి జాతుల వారు ఉన్నారు చూడబుట్టిన మరిదంటే కడుపులో పుట్టిన కొడుకెంతనో ఆయకు నీ మల్లయ్య అంత మనుషులు మాట్లాడుతున్నాయి అమ్మా అమ్మాయి కంటి వేరు పక్షులు చేర వచ్చినాయి అమ్మా అమ్మాయి మల్లయ్య మీద పడి విక్కిమోకులు ఆడుతున్నది బట్టలు ఆ యొక్క మాత్రం వదిలేసి మీద నువ్వులు దారం లేకుండా ఆ యొక్క వదిలి మోయిని అక్కమ్మ మల్లయ్య మీద పడి ఇగ్గురు మొగ్గులు ఆడుతుంటే గండ వేరు పక్షులు ఈ విధంగా మనుషులు మాట్లాడినవి మనిషి వచ్చి పరదశ ఆటనున్నట్టు గండ వేరు పక్షులు ఎప్పుడు మాట్లాడినాయో మల్లన్న కలకల కన్నీరు తీస్తూ ఉన్నాడు వదిలి మోయిని అక్కమ్మ చూసింది ఏమో ఎవడో నరమానుడు వచ్చినట్టున్నా పేయి మీద బట్టలు లేవు నా మానభంగం చూసినట్టే ఉన్నాడు గిద ఉరికింది మోయిని అక్కమ్మ కట్టుకున్న కలియాప సీరే సీరే కట్టుకుంటూ ఉన్నది రామా రామా అయ్యా సీర కట్టుకుంటాది రామా రామా మళ్ళా వదిలే మోయిని అక్కమ్మ సీర కట్టుకుంటున్నప్పుడు మళ్ళయ్యే చూసుడు మంచి శైవం మించిన దొరకది ఆటం పోతే ఆటం దొరకది ఆడి దాని చేతుల ఆ యొక్క మాత్రం చిక్కిన మగవాడు ఆ యొక్క మాత్రం ఆడది ఆటం పాముతో సమానము అన్నం పెట్టేది ఆడిది ప్రాణం తీపిచ్చేది ఆడిది మగవాళ్ళు మనసులు పెడతానేమో ఏళ్ళు గడి వాళ్ళు ఆడిది మనసులు పెడితే అర గడియ కూడా నిలవది ఇవాళ దీని చేతులకు వెళ్ళి తప్పించుకున్నవా అని కావాలి మని ఉంటే మంచి నీళ్ళు తాగి బ్రతకవచ్చు నేను ఈ మా వదిలి చేతులకు వెళ్ళి తప్పించుకోవాలన్నాడు మల్లన్న మా వదిన మోయిని అక్కమ్మనేమో యువతలున్నాడు యువతలున్నది మళ్ళన్న అవతల దొరికిండు కంట కూడా దీనికి అవతల దొరికేవారు కల్లా వదిన మోయిని అక్కమ్మ చూసింది మళ్ళయ్య పోతున్న ఆరుగురు అన్నలు వచ్చినాక నేను ఏమంటే చెప్పాలి ఏం ఆలమాలు చూపించాలి మళ్ళయ్య పే మీద ఉన్న బుధ మీద ఉన్న లింగాల సెల్లబట్టి మళ్ళయ్య అక్కడ గుంజేడు ఆ యొక్క మదిని అక్కమ్మ యువతల గుంజింది
సౌందర్యమైన అధిపతులు కూడిన ఉన్నన్ని రోజులు కనుబాలు నాణ్యమైన నగలు ధరించిన దింపుడు గల్లము కాడ దినుపాలు కఠిన సాహిత్యంబు కాడు పాలు కొడుకు వండిన పిండకూడు కాకుల గద్దల పాలు నిజగప్పిన పట్ట మేటి బేగరి పాలు ద్రాసిన ద్రైవంబు ధరణి పాలు ఇల్లు మంచంబు ఉన్న ఇతరుల పాలు పరుసు పెన్లంబు ఉన్న ప్రజల పాలు ఏది రాదు మానవుని ఎంట మంచి చెడ్డ రెండు మన ఎంట వచ్చునయ్యా రావరాము మన ఎంట వచ్చునయ్యా దేవరాజు మల్లయ్యానమ్మ మల్లయ్యో ఈ ఆడదాని చేతులకి వెళ్ళి నేను తప్పించుకున్నావా అని కావాలన్నాడు భగవంతుడు మల్లన్న ఆ కంట కూడా మీకల దొరికినప్పుడు వదిలే మోయిని అక్కమ్మ చూసింది గుడ్డుగూలి పొరు పాపల వసిపను కడపల కత్తారు నోట్ల పిల్లలు మల్లయ్య మీద పగ తెలిసింది మగవాళ్ళు వచ్చినాక నేను వాళ్ళు వాళ్ళు ఏమి చూపి అలాంటి మల్లన్న భుజం మీద ఉన్న లింగాల చెల్లబట్టింది ఏమో నెల అక్కమ్మ విత్తలు గుంజుతుంది మల్లన్న అటు గుంజుతున్నాడు దేవరాజు మల్లయ్యో దేవరాజు మల్లన్న కళ్ళ చూసిండు నేను మని ఉంటేనా అంటే మంచి నీళ్ళు దాగి బ్రతకొచ్చు నేను ఆ యొక్క ప్రాణం పోయేటట్టుంది అనుకున్నాడు మల్లన్న తలవారు దేశుండు లింగాల సెల్ల రెండు కోసుకొని ఎల్లిబురుకుతున్నాడమ్మా మల్లయ్యో ఎల్లిబురుకుతున్నాడమ్మా దేవదేవుడే నరుడు కాదు మల్లయ్య నారాయణమూర్తి ఎల్లిబురుకుతున్నాడే మోయిని అక్కమ్మ ఏమంటది మల్లయ్య ఇలా ఒక మాట నా మాట చెవిన పెట్టి నన్ను మోయించినట్టు ఉంటే రాజ్యానికి నువ్వు రాజు అవుతుంటివి రాజ్యానికి నేను రాని అవుతుంటే ఈ కొల్లాపురి పట్టణానికి పటేలు నువ్వు ఐదు పటేలమ్మని నేనైదు మరి మల్లయ్య మల్లా మల్లా అని మల్లనమ్మ కడుపు గాల ఎన్ని రాజ్యాలు ఏలబోతావు ఎన్ని భూములు ఏలబోతావు పల్లెకు పటేలు కావు తొట్టికి దొరవు కావు మల్లయ్య ఆరుగురు అన్నలా వచ్చినాక ఒక్కదానికి రెండు రెండింటికి మూడు చెప్పి నేను పుచ్చడి వీసాలు ఆ యొక్క మాత్రమైన పుక్కిట దాల్సి మీ అన్నలకు చెప్పుతా నేను ఆరుగురు అన్నలు వచ్చిన ప్రారంభం తీస్తారు పోతివి పోరా మల్లయ్య నీవు తన బడి లోపల పూజేవేమో ఆరుగురు కాపులు లాభిల్లి పొన్నారు లోగిల్లా వదిన మోరి అక్కమ్మున్నది ఆ బందరి దొట్ల వడ్డ పసరం లెక్క మల్లయ్య యొక్క మాత్రం వెళ్ళి ఉరుకుతున్నాడమ్మా దేవదేవుడే దిక్కు దీము లేక బాయే మల్లయ్యకే అయ్యా ఆగమ్మ పట్టి పోలే రామరామ తిరిసిన పక్షి పోలే మల్లయ్యో అయ్యా సిరులేని ఉయ్యాలారా రామరామ అయ్యా సిరులేని ఉయ్యాలా రామరామ అయ్యా మల్లబోత ఉన్నాడమ్మా మల్లయ్యో ఆ యొక్క మాత్రమైన ఇల్లిడిసిన ఆడిది వనమిడిసిన కోతి లెక్క మల్లయ్య బ్రతకైపోయింది నేను రాజ్యాల మీద లెక్క రాజు లెక్క బతికొస్తా పల్లెల మీద పోయి పటేల లెక్క బ్రతికొస్తా నేను అన్న దగ్గర ఉంటేనా అంటే నా ప్రాణం పోతుందేమో ఆ యొక్క మాత్రమైన కొల్లపురి పట్నం లోపల ఊరు తూర్పుకైనా ఒడ్ల వాళ్ళ వాడలున్నాయి ఒడ్ల ఆ యొక్క మాత్రమైన ఒడ్ల కౌసల్య గర్భాన పుట్టినమ్మ ఒడ్ల దాముని భార్య కౌశల్య కౌశల్య గర్భాన ఆ యొక్క మాత్రం ఒడ్లవాడు సంగన్న పుట్టిండు
పూర్వకాలమునాడు కొల్లపురి పట్నం కాలిపోయినప్పుడు మేనమామ కలగంగ రాజులు మల్లన్న మేనమామ కలగంగ రాజులైన ఏడు వన్ల ఉద్యమాన్ని ముద్దిచ్చిండ్రు. కొల్లపూరి పట్నం ఘట్టం గాయకు మాత్రం బకెట్ల బండి గాయకు ఉద్యమాన్ని మొద్దు మిగిలింది. కొట్లవాడు సంగన్న ఇంటి ముందర దాటి మొద్దు తయారు చేసుకున్నాడు. నాగన్లు గుంటుకలు గాయకు మాత్రం వెయ్యి గుంటుకలు 1,00,000 వడ్డవాడు సంగన్న ఉలిపార్చ పట్టుకొని ఆ యొక్క మాత్రం ముద్దు ఎక్కుతున్నాడే. మల్లన్న ఎప్పుడుగా వడ్డవాడు సంగన్న దగ్గర పోయిండో ఎంత చెబుతున్నావు అన్న. మల్లారెడ్డి సోదరి మామిడి కొడుతని వెళ్ళిపోతుంది, నీకేమి అపది కలిగి ఏమి కోసం వచ్చింది కంట కన్నీరు కడుతున్నా తెలిసిన పోతుంది. ఏమి ఆపత్తి కలిగింది అన్నో ఉండకుండ ముఖము నీ వండ తిరిగింది అన్నయ్యాడు భగవాడు మిత్రుడు శత్రుడు దుండు చూసుకున్నారు నిన్ను ఎవరు ఎదిరించిరన్నో అన్నయ్యా. తమ్ముడా సంగయ్య నేను ఏమంటే చెప్పుదూరా సంగయ్య, ఏమంటే చెప్పుదూరా నా తమ్ముడా, నాకు చెప్పనోరు రాధాయే రాధాయరా. పావు మీద మన్ను అయ్యా నా తమ్ముడా, కొన్నారి లోయిల్లరా. ఎంత పాపానికి ఎత్తుకుండ్రు ఆడివాళ్ళు, పాము లేదు ఏమి లేదు సంగయ్యో. నేను పోయేటప్పుడు రా నా తమ్ముడా, ఎన్ని ఎన్ని వరసుకరాలు అడ్డవాయరా. నీ మాట వినకుంటా సంగయ్యో, నేను పొన్నారిలో ఇళ్లకు నేను పోతిరా. ఎన్నెన్ని కష్టాలు నా తమ్ముడా, తమ్ముడా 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 సంగయ్యో. బావు మీద మనవయ్య బావు మీద దుమ్మువయ్యరా సంగ సంగయ్యో. పొన్నారి లోగిల్ల ఆరుగురు ఆ యొక్క ఆడవాళ్ళు నా మీద పగ తలిసిరు, పాము లేదేమి లేదు పట్టి బాధ పెట్టిర్రు. ఇలా తప్పు చేయలేదు నా మీద తప్పు మోపిరు, నేరం చేయలేదు నా మీద నేరం మోపిరు. సుమనాగల్లదులే దురిమోటు కాపులు ఆరుగురు అన్నలు వచ్చిరా అంటే తలననా తల బండు తీస్తారేమో. ఇలా ఏం తప్పు చేయలేదు ఏ నేరం చేయలేదు నా మీద తప్పు మోపిరు నేరం మోపిరు తమ్ముడు అసంగయ్య. కొల్లపురి పట్టణంలో తమ్మి సంగయ్యో, నేను ఆరుగురి వదిలిన ముఖం ఎట్ట చూడాలి, ఆరుగురి అన్నల ముఖం ఎట్ట చూడాలరా సంగయ్యో. నేను మని ఉంటే మంచి నీళ్ళైన దాగి బ్రతుకుతా, రాజ్యాల మీద రాజు లెక్కపోతా, పల్లెల మీద ప్రటేల లెక్క బ్రతికొస్తా తమ్ముడు ఆ సంగయ్య అన్నప్పుడైనా. నీ ప్రాణం తీసానంటాం అన్నా మల్లయ్య, బాధపడవద్దు ఒకవేళ తలసుకుంటూ తలాపనుంటే వేడుకుంటే వెన్ను మీద ఉంటున్నా. తప్పు చేసింది నాకెట్ట తెలవాలే, తప్పు చేసింది నాకెట్ట తెలవాలే. నేను ఉల్లి పార్స చేసుకొని అటువంటి కనుక నేను ఆ మొద్దులు ఎక్కుతున్నాను పెద్ద పార్సతోటి. రాతి మొద్దు మీద నువ్వు తల పనులు పెట్టాలి మల్లయ్య, తప్పు చేసినట్టయితేనేమో ఉల్లి పార్స మీదకి ఎగిరేసం ఉన్నాను, తప్పు చేసినేమో తల పండు పోతున్నావు, తప్పు చేయకపోతేనేమో వద్దిమాన వద్దుకు నువ్వు కూసుండంత సింహాసనం అవుతున్నది. ఆ సింహాసనం అయినప్పుడు 100 రూపాయలు ఇల్లు దాసి పెడుతున్నాను, మీ విధంగా దట్టగా పెట్టి మూత మోస్తున్నాను అల్లా. గురుడు మల్లారెడ్డి తోని అటువంటి కనుక నేమి విరాట్ విశ్వకరం ఒట్ల వాడు సంగయ్య, మా దాతి మొద్దు మీద తల పండు పెట్టి పిచ్చుండు మల్లయ్య తోటి.
తమ్ముడా తమ్ముడా తమ్ముడు సంగయ్యో నీది నాది అలాంటి స్నేహితం కాదు అలాంటి సోపతి కాదు తమ్ముడా సంగయ్య ఇద్దరం ఒక తల్లి గర్భాన ఊటకున్న తమ్మి సంగయ్యో ఒక సంతాన తిన్న ఒక మంచాన వన్నమురా సంగ సంగయ్య ఇంతనాడు శోభతీయాల నీకు నాకు వాసింది నీల రుణం తిరిగి కొల్లపురి పట్టణానికి నాకు రుణబంధం వాసింది తమ్ముడా సంగయ్యో కొల్లపురి పట్టణంలో నేను రాజ బతుకు బతికి ఇలా కుక్క సాగు సచ్చకాలం వచ్చరా సంగ సంగయ్యో ఉద్యమానం ముద్దు మీద నా ప్రాణము ఓదదేమో సంగ సంగయ్యో దేవుడు మల్లెల కలకల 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 సంగన ముఖం చూసి కన్నీరు తీయబట్టి దేవుడు మల్లయ్యో దానికల్లా ఊడింది మేలు జరిగిన దానికన్నా జారింది మేలు రామ రావణంగ రాజ్యమే లేదు పొలమెల్ల బొక్కలు కాబోవు తమ్ముడా సంగయ్య ఈ కళ్ళ ఆకలి యుగం మీద శ్రీరాముడు ఎల్లంత ప్రపంచం వరలేదురా సంగ తమ్ముడా నేను ఉండి ఎవరిని ఉద్దిస్తున్నా ఉద్ధరిస్తున్నా మాత్రమైనా అంది అయి బతికిన దానికల్లా నంది అయి నాలుగేళ్ళు వైక మాత్రం బ్రతికింది సాలురా సంగయ్య ఉన్నన్ని రోజులు మిద్దెల మేడలు రాజభవనాలు ఏంటి బంగారం ఇంత ముల్యమే మూట సంపాదించింది లెక్క కాదు మంచి చెడ్డ రెండు మరయంట వచ్చురా సంగయ్యో ఇక నా ప్రాణం వెళ్ళిపోతుందేమో ఏమో అమ్మా మారుదల్లి పార్వతమ్మ మారుదండ్రి శంకరరా కాపల ఇళ్ళల్లో పుట్టాలంటే నేను పుట్టానంటే పుట్టించిన నీ ఎన్ని బాధలు పెట్టబడుతుంది నాయన తల్లిదండ్రి ముందుగాల తర్వాత దేవుడు అమ్మ యాత అమ్మ నీలమ్మ తండ్రి యాది రెట్టింది యాది చేసుడు మల్లన్న నా వద్దన ఏమన్నా తప్పు దోషము నేరం ఉన్నట్టు ఉంటే నా తలన తలపండు పోవాలే అది ఎలా పబ్బతి వాటినే మోతిమాను మోతిమే తల పెడతా ఉన్నాడు మల్లన్నా.